ಕಾಲದಿಗೆ ಯಾವ ರೀತಿ ನಾಲ್ಕು ಬದಿಗೆ ಅಂಜನಿ ಗ್ರಾಮಸ್ಥರು ಒಂದು ಸೇರಿಸಿ ಯಾವ ರೀತಿ ರಾವಣ ಪುರಿಯಾದ ಯಾವ ರೀತಿ ಅಂಜನಿ ಈ ಜಾಗಕ್ಕೆ ಈಗ ಮಾತು ಕುಂಭಗಂಟಿನಿಯ ನಾಗಬ್ರಹ್ಮರ ಸಂವಿಧಾನದು ನಾಗಬ್ರಹ್ಮರ ಕುಂಭಗಂಟಿನಿಯ ಅನುಗ್ರಹದತ್ತು ಉಂಟು ಆಪಣಿಂಜಿನ ದೈವದ ನೇಮೋತ್ಸವ ಆಯ್ದುಕೊಂಡು ಶ್ರೀಕಾರ ಇಂಜಿನ ದೋಷ ಇತ್ತನಲ್ಲ ಅಂಚನೆ ದೀಂಚ ಗಗ್ಗರದ ವಾಸ ಒಂದು ಪದ್ನಾದಿಗಳ ದಿಂಜಾದ ಅಮೃತ ವಾಕ್ಯ ಆಡಿಸಾರಿ ಕರ್ತಿಗೈಲ ಜತ್ತಿ ಭಂಡಾರ ಏರಿಂಚಿ ಮುಡಿ ಚವತ್ತಿತ್ತಲ ಮೃತ ಸರಿಮಂತೊಂದು ಕಟ್ಟಾಯ
పంచలభూమిగా దత్తగతిగా త్వరగా ఉంటుంది. 4 దగ్గర కోటి వర్షాపుడు కాల అధిపత్తి కాలాధిపుడు వర్ష అధిపన్నగా నవనాత్ర క్షేత్రుడు కళ్ళడికి 5 మంది మాగాడి మొక్కలు మాలాడుతుడు కూడించిన కూడా జలాచారుడు బహాడించిన కారి జీవించిన కలిగి కట్టబాల గుర్దు అమ్మూర్తుల కై కూడా గుర్దు రాజ్యము చేజము పనులు మాలాడుతు రాజ్యముత్రాలు కూడించిన ఎడ్డ ఎక్కడికి ఎడ్డ పుత్రుడు ఆనప్పటికీ సర్వాభివృద్ధిని చేయించిన బాలబండరా రాజ్య పరమగడు విశ్వాన్ని కల్పన కీర్తి బాలబండరు దీపాయించిన చోట్ల కొత్తాయినందరం అమ్మాయి గోండు ఇంటి కట్టి కలిసి వచ్చిన హోమ కొత్తాయిన దీపాయి లెప్పాయి రాజ్య పరమద గోపాయి దగ్గర పడతాయని రామగముద్ర ఉరి బిడ్డ గోపాయి దగ్గర పడతాయని రాజనామగముద్రి పులి కల్పు నగరి లేదా రణపౌన బలిదేహం ఇంకుడు రాజ్య పూర్తి నిఖిలి గుర్తించింది లేదా నಮಗೆ కష్టందుకున్నది అయినా మాలాడద గుర్తుడు ఎడ్డ గడ్డి ఎడ్డ మూర్త గడ్డి నిఖిలి పాడించిన కారి అల్పముడి జాతక ముప్పముడి జాతక చిక్క చావడి చిత్రమంటే పెట్టమంటే జోకట్ట వేసి పుడి పాలాడగతో పాడించారు కదా పాడించిన సరిది గొంబెట్టి నెలకొయ్య మానగట్టి గొంబెట్టి నెలకొందు కర్తించిన కైలి ರಾಜ್ಯ ಕೊರಮಂಗಲ ಇಂಕಲ ಹಿಂಬ್ರಬೆ ಕರ್ಪಾಯಿನ ಕೈಲಿ ಕರ್ಪಾಯಿನ ಕೈಲಿ ಇಂಕ ಪಡ್ಡ ಸಿರಿ ಪದೋಡು ಕೆಪ್ಪಿಂಚಿನ ಕೈಲಿ ರಾಜ್ಯ ಕೂರ್ದು ನಿಕ್ಲಿ ಯುಗುಡಿ ಪೇರಂಸ ಭಾವಿತೊಂಡರು ಇಂಥ ಬುತ್ತುకు నికిలి సూర్య బుద్ధ చంద్రత మాంచిన వేయుడు నీ సావుడు కట్టి కలస వైచించినవ మా ప్రియ సావుడు 5 మంది మాయదరు కల ఉంజావుని దై కట్టడ బతిన పట్టదన బతిన గుర్తులు కృష్ణ బండార మాలర్ద గుర్తు రాజ్య ముస్లాల కూర్దు నికిలి కట్టించిన కసుడు వైచి హోమ బల సాయంత్ర సంక్రాంతి జపరాంజన బాల బండార ఏరాంజన బాల బండార పత్తి మానిచి ఏడు పత్ని బాల బండార దై కట్టని 7 మందిల కూడా ఊరాంజన గుడ్డ పాడాయిదరి బత్తాయినందల స్వామి గారి పదమల్కొండ రాజ్య కోటి గల్లాపి బండకు వచ్చిన గుర్తు దీపాయి సువర్ణ బత్తాయినందల రాజ్య ముసురాల కుర్దు గల్లాపి ఆయా న్యాయ దున్నమని చెప్తున్నారు చూడు పెట్టబడదా మూడు కై కూర గుర్తల కదా మాయ నిరపదికి దీపాయి సువర్ణ బత్తాయినందల కీర్తి బండర వచ్చిన హోమ కట్టించిన కలస అప్పుడు పెద్ద మనం చెప్పారు గొప్పాయి ముట్టకని ఎన్నట్టి గొప్పాయించిన మీ పని లెప్పాయించిన వీర గోపాయి దగ్గర పరపాయి ఏరాయించిన ముడి గోపాయి దగ్గర అనేక దర్శనాలు కమ్మి ఏరామార తప్పుతాను విశ్రామ మనుష్య మాత్రం భక్తి పరమేవ్ విశ్వభక్తితో పరివర్తన కొన్ని నేమో సోనుకొని శ్రీకారమంత అనుగ్రహ వాక్యాలు కాపాడు కల్లాపి మీరు మహాపూజ రంగ పూజ మల్పదవుతుంది కట్లే ఆపు పూజ సందేశ మల్పహన్నకాయ తీర్థ రాజ్యకు సేకరణ పాల్గొంటుంది దిక్కుల తుంబేద బుక్కుల కింద పండుగల రాజ్య ప్రబంధన సంచాలన పేరు పండుగల కల్పన పేరు పండుగల వెనుపురపై చిన్న సంక్రాంతి కాకల హెడగట్టల సందేశం రాజ్యులు బంగారు బాలండి పూర్తి సఖ్యమప్పుడు రాజ్యులు సేకమల్కొందు అండే పేరు హాజరాబరెడ్డి ఒకటి తప్పారాబరెడ్డి ఉండవరిపల్లె గంధపడిపడే సొల బెలకలే మానేరు సొల వాక్య పలిపలి ఇని గుంజి గుత్తు రెడ్డి గుత్తు మూజి గుత్తు 4 గుత్తు ఆట కనవడి కమ్మ ఉత్తర కొరల కట్టుని రాజ్యులు కొండ అంచిన పుట్టక ఇది మల్లయ్య బడవ బల్లయ్య సేవందకి రాజ్యులు పూర్తి సఖ్యమతకి గంధబులి పట్టాలి ఆరి బిత్తిన కಲೆ బతుకుల సుఖ సంపాదకులు రాజ్యులు సేకమల్పని దేవేన మా పూజని కార్యక్రమం విచార అంటే అది 4 గుర్తున్న కనబడి కమ్ముకుని ఎన్న మాడోడు పక్కన కొడిత పింగార్ద గుర్తు పింగార్ద గుర్తుకు రాష్ట్ర పులివ దేశకు నమ్మికంటారు అంటే కర్త కావని లేకుండా వచ్చి సంతృప్తి కాసానికి పింగార్ద గుర్తు 4 గుర్తుకు పింగార్ద గుర్తు चित्तों गंदा बोलिया है अंचे देवारी बिड्डक इलाय पलाय पंचाल सोनके सत्याजी के गंदा बोलिया है नाल बड़के हेल्म बड़के 14 बड़के गंदा बोलिया है रात देश नम्या आवड अरावुरु इंकला राज्युडु बलककार पार्टी बत्तिंदिन मानव बगायिंచి పట్టాందరకున్న అప్పనటికి ముత్తకన ఎన్నకొత్తే ధర్మాలకు మల్పించిన చాకింతల వీచించిన హోమముల జీవించిన శుద్ధియగల బలసించిన పంచాల పనిరుల
ಅಪ್ಪ ಕೂಡಿರ್ದು ನಿಮಿತ್ತ ಸ್ವಾಮಿನ ಧರ್ಮವನ್ನು 11 ಜನ ಗಟ್ಟಾದ ಬರೀ ಸಮುದ್ರ ಬರಿಕೆ ಹೋಗ್ತಾ ಮೀ ಇಂಚಿನ ನೀರು ತಿಂಚಿನ ಮಡ್ಯದಲ್ಲಿ ಯಾನ್ ಮಟ್ಟಿಂಚಿನ ಓಮಡ್ಲ ಯಾನ್ ತೀಂಚಿನ ಸುತ್ತಿಗೆಲ್ಲ ಅನೇಕ ತಟ್ಟ ಹೆಚ್ಚು ಕಮ್ಮಿ ಏರ ಮಾರ ತಪ್ಪು ಕಾಂಗ್ರೆ ಇಷ್ಟ ಮುಟ್ಟ ಅನಾಗ ಬರ್ತಿತ್ತು ಒಂದು ಮತ್ತಿಯ ಭಗಮಾತೆಯ ಭೂಮಿಕಾಲ ಗಲಾಡಕತೆ ಉಲ್ಲಾದಿಲ ಸುಬ್ರಹ್ಮಣ್ಯ ದೇವಿಯರ ಅಂತಿಸುವ ದೇವಿಯರ್ಲ ಈ ರಾಜ್ಯಗಳು ಕಲ್ಲಬಿಂಬರ ನಿಖಿಲಿ ನರ್ತಕ ಜಂಟ್ರ ಬರ್ಡೆ ಬಿಟ್ಟರೆ ಸ್ವಲ್ಪ ಬರ್ಡೆ ಯಾನ್ ಬತ್ತಿ ರಾಷ್ಟ್ರದ ಬುರ್ತು ರಾಷ್ಟ್ರದ ಅಂತಾರ ಬರನೆಗನೆ 4 ಗುತ್ತಗಳು 2 ಗುತ್ತಗಳು 14 ಗುತ್ತಗಳಿಗೆ ಸೂಟದಿಂದ ನಮ್ಮ ನೀರು ಪಾಟಿನ ಸಾರಿ ಕೋಟೆ ಮುಟ್ಟೆ ನೆಲೆ ಕೊಡ್ತಾರೆ ಅಂತ ಅದು ಸುಲಗಾನ ನಾಗಲ ಕಟ್ಟಾದ ಬರೀ ಸಮುದ್ರ ಬರೀ ಬಡಕಾಯಿ ಬಾಳ್ಕೊಂಡು ಸಂಖ್ಯಾ ನೀಲಿಸುವ ಗಡಿಗೆ ಕೊಂದ ದೇವಿಯರ್ಲ ದೈವಲ್ಲ ಬೊಮ್ಮ ಗುತ್ತೇರಿ ಎಣ್ಣೆಲ್ಲ ಈ ವಾಚನ ಪಲ್ಪದಿ ಪ್ರತ್ಯೇಕದಿಂದ ಪಾಡಿಂಚಿನ ಅಜ್ಜೊಪ್ಪುಂಡಿ ಜಾತಕ ಮುಪ್ಪುಂಡಿ ಗ್ರಾಂತಕ ಪಣ್ಣಿಂಚಿನ ಗಲ್ಗೆ ಅಮೂರ್ತ ಗಲ್ಗೆ ಒದಗದ ಕೋಟೆ ಮುಟ್ಟೆ ನೀನು ಕೊಚ್ಚಿನ ಮಾಡೋದು ತಿಂಗಾಟ ಮುಪ್ಪತ್ತಿಗೆ ಬಂಗಾರ ಕೊಟ್ಟಕ್ಕೆ ಧರ್ಮ ಕೊಡಲಿಲ್ಲ ನಮ್ಮ ನಾಲ್ಕದೇರಿಗೆ ಕಣಕಂಬಿಲ ಅದೇ ಕಣಕಂಬಿಲ ಮಾಯನ ಗೊತ್ತಿದ್ದನ ಅರ್ಥಾರ್ಥ ಪಂಡು ಅಂಡ ಎಂಟು ಕೂಡಿದ ಬಕೆಟ್ ಸ್ವಾಮಿಯನ್ನು ಒಂಡ ಭೂಮಿ ಕೊರಲ ಮಾರ್ಗ ಬಾಕಿ ಸೇರಬೇಕು ಸುಳ್ಳಿ ಬಂಗಾರ ಕೊರಲ ಒತ್ತಿನಬೇಕು ಈ ಕೂಟನ ಪಂಜಿಬಿರ ಬಯ್ಯಡ ಗೆಂದಾಲಿ ಗೊಂಡಳ ಕುಂಬೇದ ಮೂಲ ಕಬ್ಬುಂಜ ರಸ್ತೆ ರಾಜ್ಯ ಮಾಗ ಬೈಬಲ್ ದೇರಿಗೆ ಮಾಪುಜ ಅಲ್ಪಲೆ ಈಕಲಿಗೆ ಜೋಗುಡು ಪ್ರಯಾಸ ಮಾಡ್ತೀನಿ ರಾಜ್ಯ ಕೂಡ ಬಂದ ಪಂಚಾಯತ್ ಬೇರೆ ಬಂಡ ಬರ್ತಾರೆ ಕಲ್ಪಡಗಳ ಬೇರೆ ಬಂಡ ಬರ್ತಾರೆ ಅಮೂರ್ತ ಕಲ್ಗೇರಿ ಎಂಬುರ ಬೀಜ ಒಮ್ಮೆ ಮಾಡ್ಕೊಂಡು ತಿರುಪು ಕೊಪ್ಪಲ್ಲಿ ಕಾದಗದಲ್ಲಿ ಅಕ್ಕಲ ತಿರುಗುಡು ಕಂಡು ರಾಜ್ಯ ಮಾಡುತ್ತೆ ಬಾರಕ್ಕೆ ರಾಜ್ಯ ಮಾಕನೆ ಕೂಡಿದ್ದು ಒಂದು ಮಾಡುವುದು ತಮ್ಮ ಒಂದು ಮಾಡಕಟ್ಟಾದ ಎನ್ನ ಕೂಡೆ ಕುತ್ತಿಲ್ಲ ಕತ್ತರಿ ಕರ್ಮ ನಾಲ್ಕನ ಕಟ್ಟಿನ ಮಾಡಬಹುದು ಜನ ಕುಡಿಯಾಡಿ ಉಡಿಯ ಮಣಿಪಾನ ಕಲ್ದಡ ಬರುತ್ತೆ ಮಣಿಪಾನ ಕಲ್ದಿಕ್ಲಿನ ಹತ್ರಣ ಎಲ್ಲ 4 ಗುತ್ತುನ ದತ್ತು ಬಲತ್ತು ಉತ್ತಾದು ಈ 4 ಬರ್ಕೆ ದತ್ತು ಬಲತ್ತು ಉತ್ತಾದು ತೂಕಿನ ಸಗಣ ಬಡ ನೇಮರು ನೋಡಿ ಸಗಣೋಡು ಗಡಿ ಕಟ್ಟದ ಬತ್ತಿನ ಕಡಮರಾಜರು ಎತ್ತದ ಬತ್ತನ್ನ ನಾವು ಹಾಕಿನ ಸೇತುವೆಗಳ ರಾಜ್ಯ ಮುಸಳಿಗೆ ಇಲ್ಲಿ ಮಲ್ಲ ಬಾಳೆಪಾಪು ಆನಪುಣ್ಣು ತಮ್ಮಲರ್ತಿ ಮೆಕ್ಕಿ ಬೆಲೆ ಅಪ್ಪಜಕ್ಕೆ ಪಾಡ್ಗುರ್ದು ರಾಜ್ಯರು ಸೇಜ ಮಾತಾಡಪ್ಪ ಅದುಗಳಿಗೆ ಧರ್ಮ ನಮ್ಮ ರಾಜ್ಯಕ್ಕೆ ಬತ್ತಿನ ಆರ್ಬಿರಿ ಕಲೆ ಪತ್ರ ಸಂಪೂರ್ಣ ಜಲ ಬೆಳಗಾದ ಮಾಯ ನೆರಪದ ವಾಕ್ಯ ಬಲ್ಪ ಸಂಸ್ಥೆಗೆ ಈ ಕಾಲದ ಬರ್ಪಿ ಕಾಲ ಕಾಯಿ ಬಿದ್ದು ಬೀದಿ ಬರ್ತಾರೆ ಆತ್ಮಲ್ಲಿ ನಾನಿಲ್ಲ ಬರ್ತೀನಿ ಕಟ್ಟದ ರಾಜ ಅನವರ ಗಿಂಡಿಗೆ ಹೋಗಾಡ್ಬೆ ತೋಸರು ತುಂಬ ಹಿಂಗೆ ಗಿಂಡಿಲ್ಲ ಕಾಲಾದಿ ಬಂದು ಕೇಂದ್ರ ದಿನ ಕರ್ತೆಗೆ
Kalau murtul, saya murtul, katanya. Baba